君，叫着他的名字，踏着朝霞来娶她。她就跟着童军，一去就再也回不来了。 她到哪里去了？ 做了童夫人了。 童夫人？ 其实，我去求童军，摸黑洞里水。 为什么？ 洞里的水有毒，喝了会生病，治也治不好。 奶奶，奶奶，这传说叫什么名字？ 童军娶妻。 我没有办法了。怎好救同君成全哦？与子来一起长大是金 子女出身地，他是仙女落凡尘，我是田里杂草根，有心向他去的。又怕被屈杀一身，不得已半夜悄悄背同君。盼子来困中苦两家进门。哎呀，喝了洞里水，自然就会答应嫁给我了。嘿。听老人说，这水喝了要生病的。哎，只要提亲成功，生点病算什么？嘿嘿。凤翔了，谁也有了。 哎，哎，有这艺术分毫不差。 哎，哎，新人嘛，当有个新名字才好呀。 哎，对对对对对。哎，像是童军，哎，又不是童军。 那， 嘿，那就叫假童军。 咦，假童军，假童军。 哎，哎，哎， 哎，伊还勿晓得自家变了嘞。 哎呀，嘿，还忘记了一件要紧的事嘞。 哦，请良之前一定要离开哦。 哎，哎，否则原形毕露，坏了好事。 哎呦，还有这水。 哎，是。 尊的前意，落作阴影，又非君子，是切是磋，是琢是磨。君子，唉，想子兰年已18，却不知君子哪里。金儿啊，你若见我心意，与我揣摩一番呀。却原来空闺人儿捕风捉影，捕风，捕风捉影。快些唤我郎君来，莫叫我春时人老负终身。兰，黑白家随葬人生。相亲早了水银金，谁怜我，谁怜我，孤影寂寞到天明，到天谁？ 郎君来也。 几曾见过这样的人？好一似童君飘飘下凡尘。 君子，君子，好听，好听。 君子何来？ 心有所思。 思的什么？ 云彩荡漾，墨汁香溢，云在此思美梦江依。 孟姜乃个美人也，子兰是何比得？ 其我何生拙，要我何长歌，说我何其子长也，害我虎牙山中者，不正是子兰你么？ 山中， 山中者，云雨台也。 哪个约你来？ 那你方才做什么？ 我梳妆。 哦，梳妆。子兰美谈，说话远山更添妩媚。烟雨蔓草，林路长长，有美一人，还是清逸，邂逅相遇与子偕葬。 曾经他殷勤挑弄心惊胆， 曾经他羞红面难相还。我这里献殷勤为相安成， 我这里快为张丽 他热喷喷， 他酸摇摇， 胸围宽， 又相宽。是喜欢我的，喜欢我的。 敢问君子，莫非童军下凡？ 童军？ 君子竟与传说中的童军如此相像。 哪里相像？ 美俊风雅是其表，胆大无礼是其内，最要紧的，来得及时。 怎样及时？ 恐怕成君 做什么？ 依偎媒人。 执子之手， 与子偕老。 云在天西，雨在水，长相依稀，不离水。牵衣就席穿衣裳， 诗酒春心相 我是可亮左边的邻居， 我是可亮右边的邻居。今日里欢天喜地来接亲， 接来个有才有貌的俏佳人， 接来个无爹无娘的孤伶人， 接来个有娇有傲的娇小姐， 接来个爱思爱想的做梦人。 子兰哪里好？ 她读书的声音真好听。 你听，你听。 像鸟叫， 像鸡鸣。 哎， 子兰真的好。 哈，针线娃儿真的灵。 你看，你看， 那余欢， 那水清， 她总是与众不同，啥人等？她就是仙女下凡到桃源村。 出家喽！ 嫁一个守家勤劳的庄稼人， 嫁一个口吻十足的木头人，嫁一头有倔有犟的老黄牛， 嫁一个心地善良的老实人。可亮本事高， 他犁地插秧第一名。 你去骂我，赌他交情深。 可亮的话就少。 哎呦，他讲来讲去听不清。嘿嘿嘿，像蚊子，像苍蝇。 哎哎，莫笑他不自量力一根筋，今朝里啊，天上啊掉一饼。 拜 拜堂喽！郎，你哭什么？武郎，你急什么？傻郎。 傻么就傻嘞。天，天黑了。 如此。 困觉。 哎呀，他说白了。 生哉。 哎呀，你讲不呀。所以你说山中去。 啊？哪里去啊？ 哎呀，云雨台。 管他什么台。困觉嘞。 啊！苦大哥，怎么是你呀？ 我是新郎官啊。 我在等我的郎君。 我就是你的郎君啊。 我说的是我提过亲的郎君。 我就是与你提过亲的郎君。 嘿。苦大哥，婚姻之事不可儿戏呀。 是啊，你进了我的门，哎，哪里来的什么儿戏啊？ 你的门？是是，方才迎亲的 是我， 拜堂的 也是我， 饮交杯酒的 还是我。 难不成老天作弄将我欺？偷天换日乾坤阴。错错错，木已成舟难回天，悲悲悲，阎王算数真特灵。 是啦，喜酒嘛也吃了，人情嘛也收了，乡里乡亲啊，都看见了。是啦，是啦，是啦，嘿嘿，是啦，你来看，你来看80年，80心，可是芷兰已有心上人了。 这，老牛下了地，狗就跟到底，你不信方回的呀？芷兰，你看， 这到底是怎么样一回事呀？ 好容易成了亲，可芷兰饭不吃，水不喝，也不笑了，也不讲话了，成天靠着门边看啊望啊。听老人说，她莫不是被童军看上，勾了魂了。哎呀，童军，求求你放过芷兰，可怜我，我给你磕头了。 冤家。 我给你磕头了。喝了洞里水，童军就会放过芷兰的。你们不要来！你们！哎， 我呀，哎，我呀。 原来那天芷兰喜欢的是贾童军，不是我苦了。芷兰要嫁的也是贾童军，不是我苦了。可这不是欺骗芷兰吗？这， 可是这水是你自己喝的。 哎呀，这水呀，能化童军，可是喝一次烧肺腑，喝两次烧肉心，喝三次一命呜呼。 芷兰生了病，芷兰只喜欢贾童军，苦了喜欢芷兰，可芷兰只想见贾童军。 哎呀，你已经伤了肺腑，就算是喝了水，也只化得了外貌，化不了内在呀。 哎，对对对对对，哎，就是说，相貌长得像，哎，内在还是不像的。 求公婆成全。 哎呦，哎，起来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 。哎呀，起来吧。哎呦，你这般花心相见，终究不是办法。你此去要想方设法，叫她忘了贾童军，与你苦了过安生日子，否则你早晚是要没命的呀。乐，乐，乐。这一壶水呀，化得了内在，却也伤身之情。哎，非倒别这次再也不要来了， 不要回来了， 不要回来了， 不要回来了，不要回来了， 不要回来了， 不要回来了。不要回来了。不要回来了。天地精华俱成神啊，山中精华俱成神啊。世人难解相思苦啊，引得山前富山啊。你道巫山好不好啊？我道上山容易下山难啊，下山难啊。 急忙忙赶路回，一刻不歇。叹叹叹，有多子，终身也得。难断他心念郎君情意结，欲把真情说，又恐好梦翻成灰。朦胧胧，我病榻，风风风心。郎君啊，我怎能一心两苦心不定？只恨我残生一世盼你归，盼你归。相爷未见，翻天覆地，自然已是他人妻了。 我知道。 你不知道，你只知道当早些来，如今才来，叫芝兰如何相对？ 我在来的路上遇见了一个人。 哪个？ 可怜。 可哪个？ 他对我说了许多你们的往事。 往事么？ 可怜我。可怜他。他曾经夏日天里来得到，一送来一碗腊肉炒青椒。他曾经寒夜送茶不见明朝，你与他共了一件新皮袄。他曾经寒夜为你守屋庭，你为他将心深深敲。你可知他愿花皮肉都配了早把你当作佳人同欢笑。他愿把你喜乐悲欢一肩挑，就这就夫妻同饮乐陶陶，这桩桩件件他记得牢。怎知那会是个好丈夫， 他也会是个好。五郎今日是来接我的？ 不， 那是来捉我的？ 怎么会？ 那婚约 是告诉他的， 那红帕 也是我给他的。 如此，五郎今日是来叫我托付他生的。 我这是为你好。 可与我订婚盟誓的是你呀。 可怜他，他会对你好的，你就忘了我吧。 五郎。 五郎。 五郎，我哪怕白头寻忘恩骂名碑，也要大胆无畏把心追。今日里快刀斩马立刻两去只求郎君回首洗裙钗。 子兰。 五郎，姑娘虽好，可子兰只当他是伶俐兄长，并无男女之情。此场婚姻是错误，是皮囊。子兰不愿空有皮囊，只想跟随郎君。 不，不。 倘若背弃姑娘，要受惩罚，子兰一人承担，与郎君无关。倘若挣脱皮囊，天理不容，子兰逆天而行，无怨无悔。 不要说了，老奴想了你，更想更到底，你不许反悔的呀。去了，今日又从何而来？是何人说苦大哥？又为何醉堂离别？五郎，可记得初见画眉时说的什么？五郎，你连自己的誓言都不记得了吗？ 夜雨漫长，林雾苍苍，有美一人，宛似清扬。邂逅相遇，与之谢章。子兰，你待苦了久经凛凛兄长。无一丝男女之情， 无一丝男女之情。 你苦了，可白头到老，可与我，恐只有一生 非常片刻心滋味，纵然受伤又如何？ 好，好。明朝日落之后，我约你桃源洞相见。 桃源洞？ 我堂堂正正娶你，你心甘情愿嫁我。 桃源洞，桃源洞。我要嫁给郎君了，我应该高兴才对。这是嫁给大哥的嫁衣，我要做件新的，新的，新的。合家相中了谁，就把随身红帕送给谁。 紫兰18年来，一共用了300多帕，今日只剩一件白帕夹衣。 白帕夹衣？哎呦，紫兰，紫兰， 紫兰， 紫兰，紫兰，紫兰，你在做什么？ 你在缝夹衣。 你已经嫁给苦良了。 怎么能再嫁呢？ 我…… 苦良是个老实人。 苦良对你好着呢。 你为什么要离开他？ 他会伤心的。 苦大哥呢？我看到他到桃源洞去了。 桃源洞？ 他去洞里做什么？ 不会就去童军吧？ 不会，去喝洞里水吧？ 渴了是要生病的。 洞里水？紫兰， 紫兰，紫兰，哎呀，他哭了。 他在发痴。 他在看什么？ 故事里有个传说。 传说？说是喝了洞里水。 洞里水？ 喝了洞里水会怎么样？ 喝了洞里水到底怎么样？ 莫非郎君就是大哥，大哥就是郎君？ 紫兰，紫兰，紫兰，他披着白帕夹衣到洞里去了。我是谁？我究竟是谁？究竟是谁？是谁？是谁？已经大伤元气，不要讲内在，连得外貌都花不全了。花了一半想同君，一半还是你苦了。 我们已经尽力了。 今天是你的大喜日子， 也是你丧命之夜。 你要保重啊， 保重啊， 保重啊， 保重啊。子兰，我酿了一坛甜酒，你我二人铜印一表，可好？ 好。 芝兰可知，这是什么酒？ 碘酒。 听老人说，这叫合卺酒。这二表原是一个保官分配二人，饮了这表酒，你我二人便连为一体了。 喝了这表酒，你我就真的是夫妻了。 真的是夫妻了。滚！ 五郎。 芝兰，这第二表酒，为夫的敬你。芝兰可知，这又是什么酒？ 合卺酒。 这叫离别酒。一个保官，一分为二，你就是你，我就是我。饮了这表酒，你我忘记过去，从头开始。滚！芝兰，你不欢喜吗？ 我欢喜。 芝兰欢喜，我也欢喜。可怜娶你，你不欢喜；我娶你，你就欢喜。芝兰欢喜嫁给我，芝兰欢喜嫁给我了。哎。还记得提亲那晚，我给你唱的歌吗？我不记得了，你唱给我听，好吗？云在天西，雨在水。上香一夕，不思水，七绝西吹送，十江春夕。一夕同归。啊，小此人，小此人，小小此人，是多情种。为是来是这第三瓢酒，芷兰敬你，我可知这是什么酒？此乃交颈酒，你我交颈而饮，终身相随。 芷兰她怎么了？ 莫不是被同君看上，被人玩了？ 芷兰到哪里去了？ 莫不是去做了同夫人了？那同君 是谁呢？ 哎，你们说，芷兰口里念的，眼里见的，一门心思要嫁的那个同君，到底是谁？